హలో వ్యూయర్స్, నా పేరు అవినాష్. మీరు చూస్తున్నారు అవినాష్ బర్డ్స్ ఇన్ఫో ఛానల్. ఈ ఛానల్ మీరు ఫస్ట్ టైం వాచ్ చేస్తుంటే సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ సింబల్ని ప్రెస్ చేయండి. ఈరోజు మన టాపిక్ వచ్చేసి బడ్జీస్లో ఏజ్ డిఫరెన్స్ అనమాట. యంగ్ ఆర్ సెమీ అడల్ట్ ఆర్ అడల్ట్ అనేది ఎలా ఐడెంటిఫై చేయాలి అనేది ఈరోజు మనం ఈ వీడియోలో క్లియర్గా తెలుసుకుందాం. ఈ లవ్ బర్డ్ని గమనించండి. దీని కంటి లోపల మనకి రింగ్ కనపడుతుంది చూడండి, వైట్ డార్క్ కలర్ రింగ్. సో ఈ విధంగా వైట్ కలర్ డార్క్ కనపడింది అంటే అది కంప్లీట్ అడల్ట్ అనమాట. బండగుర్తు పెట్టేసుకోండి. అలా వైట్ కలర్గా కనపడిందంటే అది అడల్ట్ అనమాట. ఓకేనా? అడల్ట్ అనమాట. చూడండి, క్లియర్గా వైట్ కలర్ రింగ్ కనపడుతుంది చూడండి దాని కంటి లోపల. అలా డార్క్ కలర్ వైట్ కలర్ రింగ్ కనపడిందంటే అది ఇంకా అడల్ట్ అనమాట. బండగుర్తు పెట్టేసుకోండి. అదేవిధంగా ఇక్కడ చూడండి, ఇది వచ్చేసి యంగ్ అనమాట. అంటే పుట్టి ఒక 2 months అవుతుంది అనమాట. 1 month 2 months అవుతుంది. చూడండి, కంప్లీట్ బ్లాక్ కలర్ కన్ను కనపడుతుంది. అసలు ఏ రింగ్ అనేది దాని కంటి లోపల కనపడదు, కంప్లీట్ బ్లాక్ రింగ్ కనపడుతుంది చూడండి. సో ఇది వచ్చేసి యంగ్ అనమాట, బాగా యంగ్. సెమీ అడల్ట్ కూడా కాదనమాట. సో ఇది చూడండి, ఇది సెమీ అడల్ట్ అనమాట. దీని కంటి లోపల రింగ్ చూడండి, లైట్గా ఇప్పుడే రింగ్ అనేది స్టార్ట్ అవుతుంది అనమాట. చూడండి, లైట్ రింగ్ ఉంది. సో ఇది వచ్చేసి సెమీ అడల్ట్ అనమాట. ఈ విధంగా మీరు లవ్ బర్డ్స్లో అడల్ట్ ఆర్ సెమీ అడల్ట్ ఆర్ యంగ్ అనేది మీరు క్లియర్గా ఐడెంటిఫై చేయొచ్చు రింగ్స్ బట్టి. బాగా డార్క్గా ఉందంటే అదేమో అడల్ట్, అసలు లేకపోతే అది యంగ్, లైట్గా ఉందంటే సెమీ అడల్ట్. ఈ విధంగా మీరు బర్డ్స్లో ఈజీగా ఐడెంటిఫై చేయొచ్చు అనమాట. ఐ హోప్ ఈ వీడియో మీకు నచ్చుతుంది అనుకుంటున్నాను. థ్యాంక్ యూ.